조금만 바뀌면 인생이 바뀐다. 우리는 늘 한 번에 모든 걸 바꾸려고 해요. 하지만 부처님은 이렇게 말씀하셨습니다. 한 방울씩 채워진 물동이처럼 지혜도 조금씩 채워지느니라. 크게 바꾸려 하지 마세요. 잠시만 조용히 앉아 내 마음을 바라보는 것, 그것만으로도 충분합니다. 생각을 한 번 더 하고 말을 한 번 더 고르고 숨을 한 번 더 고요히 쉬면 내 삶도 달라져요. 조금의 변화가 결국 당신의 인생을 바꿉니다. 오늘 작은 좋은 습관 하나 시작해보세요. 그게 당신 수행의 시작이니까요.